హాయ్ వ్యూవర్స్. ఈరోజు రాజమౌళి గారి గురించి అందరూ తిట్టుకుంటున్నారు. గొప్ప డైరెక్టర్ అని తిట్టుకుంటున్నారు. ఆయనకు మనీ అహంకారము బాగా పెరిగిపోయినట్టుంది. ఫస్ట్ ఆఫ్ ఆల్ పబ్లిక్ని రెస్పెక్ట్ ఇచ్చే విధానం నేర్చుకోండి. రాజమౌళి గారు, మీరు ఇన్ని రోజులు ఏదో నేనే గొప్ప డైరెక్టర్ని, ప్రపంచంలో నేనే తోపు, ఇవన్నీ పనికిరావండి, పడిపోతాయి. ఎంతటోడైనా ఒకరోజు కింద పడిపోతాడు. దాన్ని కాపాడుకోవాలంటే చాలా కష్టపడి నువ్వు ఇంతవరకు వచ్చి సడన్గా పడిపోవడం అంటే ఇదే బూడిదిలో పోసిన పన్నీర్ అంటారు. ఏం లాభం అండి ప్రజలతో తిట్లు తినడం? హనుమంతుడు వందల వేల సంవత్సరాల నుంచి ప్రతి గ్రామంలో కొలువై ఉన్నాడు తెలుసా? అది ఆ రోజుల్లో ఉన్నాడా లేదా అనేది వేరే విషయం. నువ్వు చూసినంత వరకు అయితే నీ ఊర్లో హనుమాన్ విగ్రహం ఎప్పటి నుంచి చూస్తున్నావు? నువ్వు పుట్టకముందు నుంచి తెలుసా? మరి అటువంటిప్పుడు ఆయన ఒక గొప్ప వ్యక్తి ఉండొచ్చు. ఆ రోజుల్లో మనిషి రూపంలో వచ్చి ఆయన ఏదైనా సేవ చేసి ఉండొచ్చు. ఆయన భగవంతుడై ఉండొచ్చు, ఎంతోమందికి కాపాడి ఉండొచ్చు. కాపాడినవాడే కదా దేవుడు అనేది. ఎవరైతే కాపాడుతారో వాళ్ళని దేవుడు అంటాం మనం. అంత జ్ఞానం లేదా అండి? ఇంత పెద్ద డైరెక్టర్ నువ్వు. మీ నాన్న చూడు, విజేంద్ర ప్రసాద్ గారు ఎంత మంచి డైరెక్టరు, ఎంత మంచి రైటరు. ప్రజలకు కావాల్సినంత స్టోరీలు ఇచ్చి మీ చేత చేయిస్తే మీరేమో గొప్ప డైరెక్టర్ అనుకుంటే మీరు పోయి బుడిదలో పోసిన పన్నీర్లాగా ఇలాంటి మాటలు పడడం ఏంటండి? మీరు ఏం నచ్చలేదండి రాజమౌళి గారు, మీరు మార్చుకోండి. ప్రజలు ఎందుకు తిరగబడతారు, ఎప్పుడు తిరగబడతారు, ఎలా తిరగబడతారు అనేది ఇలానే ఉంటుంది. నువ్వు ప్రజలన్నీ నొప్పించొద్దు, నీ పని నువ్వు చేసుకోకూడదన్నాడు. వాళ్ళ పబ్లిక్ సొమ్ముతోటే నువ్వు ఎలా కోట్ల రూపాయలు సంపాదించుకొని నెత్తికి అహంకారం తెచ్చుకున్నట్టు కొడుతుంది నాకైతే. ఈ అహంకారం మానుకో రాజమౌళి గారు. నువ్వు ఎంత పెద్ద డైరెక్టర్ అయినా చిన్న దాంట్లో పోగొట్టుకున్నావు ఇంతే. నీకు నమ్మితే నమ్ము, లేకుంటలేదు. భగవంతుడు నువ్వు నాస్తికుడు అయితే నాస్తికుడు ఉండు, లేకపోతే ఇంకేదో నమ్మితే నమ్ముకో. నీకు దేవుడు లేడు అన్నప్పుడు నువ్వు దాని గురించి మాట్లాడాల్సిన అవసరం లేదు. డిబేట్లకు వస్తే నీ నుంచి కాదు, ఎవరితోటి మాట్లాడలేవు. నువ్వు ఎంత పెద్ద డైరెక్టర్ అయినా సైలెంట్గా వెళ్ళిపోతావు. కానీ నీవు ఎంత పని చేసుకుంటావు అంతే చేసుకున్నాడు, అంతేగాని బాగోలేదు సిస్టమ్ అయితే. నాకు నచ్చలేదండి. ఓకే, డన్.